އެދެމޭ ނިކަން ވެލުމަށް އެތާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إن أهل الجنة يتراءون أهل الغرف من فوقهم. ސުވަރުގޭގެ އެބައިމީހުންނަށް ކަނޑައެޅިފައިވާ ދަރަޖަތައް، އެބައިމީހުންނަށް ސުވަރުގެއިން އެކި އެކި މީސްމީހުންގެ ދަރަޖަތައް ފެންނާނެ. كما يتراءون الكوكب الدري الغابر في الأفق من المشرق أو المغرب. މަޝްރިޤާއި މަޣްރިބުން ރޭގަނޑު ވަގުތުގަ ދުރު ހިސާބުތަކުން ފާއްދާލާ ތަރި ފަދައިން ސުވަރުގޭގެ އެކި އެކި މީސްމީހުންގެ ދަރަޖަތަކާ މަކާނަތު މީސްތަކުންނަށް ފެންނާނެ. لتفاضل ما بينهم، އެބައިމީހުން ތެރޭގަ ހުރި ދަރުމަޔާ މަތިވެރިކަމުގެ ތަފާތުގެ ސަބަބުންނޭ، ދަރަޖާގެ ތަފާތުގެ ސަބަބުންނޭ. قالوا يا رسول الله، އަޞްޙާބުބޭކަލުން ދެންނެވި، އޭ ﷲ ގެ ރަސޫލާއޭ، تلك منازل الأنبياء لا يبلغها غيرهم، މަތިން އެ ފެންނަ މަތީ ދަރަޖަތަކީ ނަބީ ބޭކަލުންގެ ދަރަޖަތައް ހެއްޔޭ؟ ނަބީ ބޭކަލުން ނޫން ބަޔަކަށް އެ ދަރަޖައަށް ވާޞިލް ނުވެވޭނެ ހެއްޔޭ؟ قال بلى، ޙަދީޘް ކުރެއްވި، ހަމަ ހިލާ އެހެންނަކުން ނޫނޭ. والذي نفسي بيده، އެފަރާތެއްގެ އަތްޕުޅުގަ ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅުވާ ފަރާތް ގަންދީ ވިދާޅުވަމޭ، رجال آمنوا بالله وصدقوا المرسلين. އެމީހުންނަކީ، އެ މަތިން ފެންނަ ދަރަޖާގެ އަހުލުވެރިންނަކީ، ﷲ އަށް އީމާންވެ، ރަސޫލު ބޭކަލުން ތެދުކުރި މީހުންނޭ. އެދެމޭ ނިކަން ވެލުމަށް އެތާ.